안녕하세요. 합천 장군실입니다. 오늘은 육식갑자 중에서 이 육식갑자를 손 비빈다 하지요. 손을 비비서 우리가 기도를 한다든지 뭐 단갓집을 빌어준다든지 산신에 가서 빌어준다든지 용왕에 가서 빌어준다든지 아니면 뭐 차고 사이에 손을 비벼서 빌어준다든지 또 신당에서 법당에서 어떤 당주, 기주, 대주를 위해서 학생들을 위해서 빌어준다든지 할 때 오늘은 제가 말 그대로 육갑경을 가지고 육갑신을 청해서 육식갑자를 각각의 꼭지점이 있습니다. 갑자, 계유, 갑인, 개해 꼭지점에서 왼쪽에서 오른쪽으로, 왼쪽에서 밑으로, 또 오른쪽에서 밑으로, 오른쪽에서 왼쪽으로 사방 동서남북 꼭지점을 기준으로 이 육식갑자를 가지고 육두경 머리에서 책을 보지 않고 어떤 그 육식갑자 지식을 가지고 할아버지 쪽 신당을 바라보고 제자가 한번 손을 비비는 식으로 합장을 해서 한번 빌어 보겠습니다. 보기보다 상당히 어려운 것이라는 것을 생각하시고 좀 보시면은 우리가 쉽게 말해서 육식갑자를 그냥 손가락 짚어서 하는 거 하고 또 어떤 글로 적어서 하는 거 하고 차이가 많이 난다는 거 아시고 또 시청하시면 또 다르게 보일 수 있습니다. 제가 그럼 지금부터 육식갑자를 육두추운경으로 책을 보지 않고 직접 신당을 바라보면서 한번 읊어 보겠습니다. 천지여 신명이여 이르려 상신이여 옥강은 존존요 북도는 일곱은 칠성리요 동도 칠성서도 남도는 칠성리요 서도는 북도로라 칠성리 육갑으로 신령님요 하에 동참 발언하고 실적에는 일강불사 월강불사 육갑으로 신령님 하에 동참 발언 널려하고 실적에로 산신으로요 육갑으로 신령님요 하에 동참어 발언하고 실적에는 용궁용왕사의 바다 용왕용신으로 육갑신령님 하에 동참 발언하고 실적에는 갑자을 축병인 정여무진기사 경호신미 임신계유 육갑신령님 갑술월에 병자 정충무인기묘 경진신사 이모개미 육갑신령님 갑신을류 병술정에 해무자 기축 경인신묘 임진계사 육갑신령님 갑을미 병신정묘 무술기에 경자신축 이민계묘 육갑신령님요 갑진을 사병호 정미무신기 경술신의 임자계축 육갑으로 신령님 하에 동참 받으시고요
갑진을 사평호 정미무신기호 경솔신의 임자개중육갑신령님 갑인을며 호병진 정사무 기미경신신요 임술계요갑으로 신령님 요하에 애동자오바로 받으시고 개의 임수월 신유경신 기무 정사병진 을묘갑 육갑으로 신령님 하에 동참발언하오 것이고요. 개축임자 신의 경술기요무신 정묘병오 기사무진 육갑으로 신령님 요하에 동참을 발언하오 것이고 계묘이민 신축경자 기예무술 정유병신을 미가보 육갑으로 신령님 하에 동참을 발언하오 것이 계사임진 신묘경인 기충무자청의 병술 을류갑신육갑으로 신령님 요하에 동참을 발언하오 것이고 개미모 신사경진 기묘무인 청축병자을의 갑술육갑으로 신령님 요하에 동참을 발언하오 것이고 계유임신 신미경호 기사무진 정묘병인 을주갑자로도 육갑으로 신령님 요하에 동참을 발언하오 것이고요. 갑자 갑술 갑신 갑오 갑진 갑인 육갑 신령님 하에 동참 발언하오 것이고 을추을의 을유 을미 을사을묘 육갑 신령님 하에 동참을 발언하오 것이고 병리 병자 병술 병신 병오 병진 육갑 신령님 요하에 발언하오 것이고 정묘 정축 정의 정유 정미 정사 육갑 신령님 하에 발언을 하오 것이고 우지무인 무자무술 무신무어 육갑 신령님 하에 동참을 발언하오 것이고 기사기묘 기축기에 기유기미 육갑 신령님 요하에 발언하오 것이고 경호 경진경 인경자 경술 경신 육갑 신령님 하에 동참을 받으시고 신미신사 신묘 신축 신의 신유 육갑 신령님 하에 동참을 발언하오 것이고 임신이모 임진 이민 임자 임수 육갑 신령님 요하에 동참 발언을 요하오 것이고 개유개 미개사 개묘 개주 개육갑 신령님 요하에 동참을 발언하오 것이고요. 개해추 개묘 개사 개미 개유라 육갑 신령님 하에 동참을 발언을 하오 것이고요. 임술님자 이민임진이모
신의 육갑신령님 하에 동참을 발언하오시고요. 신유신의 신축신묘 신사신미 육갑신령님요 하에 동참을 발언을 하오시고요. 경신 경술 경자 경인 경지 경호 육갑신령님 하에 동참을 발언을 하오시고요. 기미기육 기해 기축 기묘 기사 육갑신령님 하에 동참 발언을 하오시고요. 무어 무신 무술 무자 무인 무진 육갑으로 신령님요 하에 동참의 발언을 하오시고요. 정사 정리 정유 정해 정주 정묘 육갑신령님요 하에 동참 발언을 하오시고요. 병진 병호 병신 병술 병자 병인 육갑신령님 하에 동참의 발언을 하오시고 얼묘 얼사 얼미요 얼유얼에 얼충육갑신령님요 하에 동참 발언을 하오야시고 갑인 갑진 갑오 갑신 갑술 갑자 육갑으로 신령님요 하에 동참으로요 동참의 발언을 하오야시고요. 갑인요 갑진요 갑오 갑신 갑술 갑자로 육갑신령님요 하에 동참의 발언을 하오시고요. 얼묘얼사 얼미얼유얼에 얼축으로 육갑신령님요 하에 동참의 발언을 하오시고요. 병진 병우 병신 병술 병자 병인 육갑신령님요 하에 동참의 발언을 하오야시고요. 정사정미 정유 정애 정축 정묘 육갑신령님요 하에 동참 발언을 하오시고요. 무신 무술 무자 무인 무진 육갑신령님요 하에 동참 발언을 하오시고요. 기미 기유 기에 기추 기묘 기사 육갑으로 신령님요 하에 동참 발언을 하오시고요. 경신경술 경자 경인 경진 경호 육갑신령님요 하에 동참 발언을 하오시고요. 신유신의 신축신묘 신사신미요 육갑신령님요 하에 동참 발언을 하오시고요. 임술 임자임이 임진이모 임신으로 육갑신령님요 하에
동참 발언을 요하오시고요. 개개축 개묘 개사개미 개유육갑으로 신령님요 하에 동참어 발언을 요하오시고요. 개유 개미 개사개묘 개축 육갑으로 신령님요 하에 동참어 발언을 하오시고요. 임신 이모 임진 임인 임자 임수 육갑으로 신령님요 하에 동참어 발언을 하오시고요. 신미신사 신묘 신축 신의 신유 육갑 신령님요 하에 동참을 바로 늘려하오시고요. 경목 경진 경인 경자 경술 경신 육갑으로 신령님요 하에 동참어 발언을 하오시고요. 기사 기묘 기축 기에 기유 기미 육갑 신령님요 하에 동참 발언을 하오시고요. 무진 무인 무자 무술 무신 무어 육갑으로 신령님요 하에 동참 발언을 요하오시고요. 청묘 청축 정해 정유 정미 정사로다 육갑으로 신령님요 하에 동참 발언을 하오시고요. 병인 병자 병술 병신 병호 병제 육갑으로 신령님요 하에 동참 발언을 요하오시고요. 얼추거래 얼류 얼미 얼사 얼묘 육갑으로 신령님요 하에 동참에 발언을 요하오시고요. 갑자 갑술 갑신 갑오 갑진 갑인으로 육갑으로 신령님요 하에 동참어 발언을 하오시고요. 갑자을축 병인 정묘 무진기사 경호 신미 임신계유 육갑으로 신령님요 하에 동참어 발언을 하오시고요. 갑술월에 병자 정충 무인기묘 견진신사 이모개미 육갑으로 신령님요 하에 동참 발언을 하오시고요. 갑신을요 병술정에 무자기축 경인신묘 임진계사 육갑으로 신령님요 하에 동참의 발언을 요하오시고요. 가벌리 병신정리 무술기에 경자신주 이민계묘 육갑으로 신령님요 하에 동참 발언을 요하오시고요. 갑진을 사병호 정리 무신기유 경술신의 임자계축으로 육갑으로 신령님요 하에 동참 발언을 요하오시고요.
갑인을묘 병진정사 오기미 경신신유 임술계 육갑으로 신령님요 하에 동참의 바르 널려하오시고요. 개해 임술 신유 경신 기무 정사병진 을묘갑인 육갑으로 신령님요 하에 동참의 바르 널려하오시고요. 개축임자 신의 경술 기유무신 정리병월 사갑진 육갑으로 신령님요 하에 동참을 바로 늘려하오시고요. 계묘 이민 신축 경자 기예무술 정류병신 을미가보 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 개사임진 신묘경인 기충무자 정해병술 을류갑신 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 개미모 신사경진 기묘무임 청축병자 을의갑술 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 개유 임신 신미경호 기사무진요 청묘병인 얼추갑자 육갑으로 신령님 하에 동참 바르 늘려하오시고요. 갑인을요 병진정사 무기미 경신신유 임술계의 육갑으로 신령님요 하에 동참 바르 늘려하오시고요. 갑진을 사병호 정리무신기육 경술신의 임자개축으로 육갑신령님요 하에 동참 바로 늘려하오시고요. 가보을미 병신정류 무술기의 경자신주 이민계묘 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 갑신을요 병술정의 무자기축 경인신묘 임진계사 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 갑술노래 병자 정축무인기묘 경진신사 이모 개미 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 갑자을축 병인 정묘 무진기사 경모신미 임신계유 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 개유 임신 신미경호 기사무진 정묘병 얼축갑자 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 개미모 신사경진 기묘무인 청축병자 을의갑술 육갑으로 신령님요 하에 동참 바로 늘려하오시고요. 개사임진 신묘경인 기충무자 청해병수 을류갑신 육갑으로
신령님요 하에 동참 발언을요 하오시고요. 계묘 이민신축 경자 기예무술 정유병신을매가오 육갑으로 신령님요 하에 동참 발언을요 하오시고요. 개축임 자신의 경술 기우무신 정미병 을사갑진으로 육갑신령님요 하에 동참 발언을요 하오시고요. 개인술 신유 경신 기미무어 정사병 을묘갑인으로 육갑으로 신령님요 하에 동참 발언 하오실 적에는요 금일날에 천일날에는요 이 시에도 제자가요 하늘에여 천지시명 옥강상제님요 육갑신령님 하에 동참발음이나리라요. 대상북도 칠은성군의 동도 칠성서도 칠성 남도는 칠성님의요 육갑으로 신령님요 비나리다요. 석가열의 부처님 아미타불 부처님 지장보살 부처님 약사열의 부처님 하에 동참으로 받으시고 산신으로는 야육갑신령님 하에 동참의 발언을 받으시고요. 용왕으로 육갑으로 신령님요 하에 동참의 발언을 하시고요. 당산천왕으로 육갑으로 신령님요 하에 동참을 발언을 하시고 육갑도사 지리도사 말문도사 부적도사로다요 역술도사 천문도사 역학도사로다요